అనుకున్నదవ్వదురా కానీ అయ్యేది తెలియదురా నేనేం చెయ్యా నీ అయ్యా నచ్చిందే పోవచ్చురా కానీ వచ్చిందే నీ సొత్తురా నేనేం చెయ్యా నీ అయ్యా 60,000 ఏళ్ళురా అరిగి ఉన్న కాళ్ళురా ఆనాడు ఆరాముగా ఆ రాముణ్ణి కన్నాడురా 20 నిండాలేదురా ఇంకా ఇల్లాలు కాలేదురా కానీ మనసు కదిలి గొంతి కాంత తల్లి అయ్యిందిరా నేనేం చెయ్యా Come on everybody బడ్డీ మట్టిలో నేనేం చెయ్యా నీ అయ్యనయ్యా నేనేం చెయ్యా నీ అయ్యనయ్యా ఓ వర్షం కురిసిన నైటు వాకిట్లో చేస్తుండే వెయిటు ఉన్నట్టుండొచ్చింది తాను అరే పర్లేదు రమ్మంది నన్ను తన ముందు ఓ బల్లి వచ్చింది తడబడి ఓ హక్కు ఇచ్చింది బ్యాక్గ్రౌండ్ లో ఫేసులు ఓవర్లాప్ అయ్యాయి ఫోర్గ్రౌండ్ లో ఫ్లవర్స్ షివరింగ్ అయ్యాయి నేనేం చెయ్యా టెల్ మీ నౌ గోల్డెన్ డాడీ లో నేనేం చెయ్యా నీ అయ్యనయ్యా నేనేం చెయ్యా నీ అయ్యనయ్యా అన్ని చేసేసి ఇప్పుడు నేనేం అన్నాడు ఎవడరైనా నా పేరు ఫన్నీ భూపాలు నా తీరు లాడు గోపాలు నా కొడుకు కార్తీకు గాడు నా బెస్ట్ ఫ్రెండ్ అండి వాడు అల్లారు ముద్దుగా పెంచాను కళ్ళల్లో పెట్టుకు చూశాను తల్లిని తెమ్మంటే పిల్లని తెచ్చావంటూ గొల్లున అరిచాడు దిల్లుని విరిచాడు నేనేం చెయ్యా Come on everybody బడ్డీ మట్టిలో నేనేం చెయ్యా నీ అయ్యనయ్యా ఈయన పేరు ఫనీ భూపాల్ రాముడి బాణం వేగం గాలికి కూడా తెలియదంట మనోడు అంత ఫాస్ట్ గా అమ్మాయిని పడేస్తాడు కొడుకు విషయానికి వస్తే పేరు కార్తీక్ ఈయన పెద్ద ఫ్లట్ మాస్టర్ హాయ్ తిను పీడియాట్రిషియన్ అదే పిల్లల డాక్టర్ ఇదిగోండి మీ పాప అయ్యో నాకు ఇంకా పెళ్ళే కాలేదండి ఈయన మీ నాన్నగారే కదా ఆయన కూతురు ఇది చిట్టి చెప్పను చూడండి తల్లిని తెస్తా అని చెప్పి చెల్లిని తీసుకొచ్చాను అన్న ఇంట్రెస్టింగ్ కదా బండి ఇంకా కండిషన్ లోనే ఉంది అంకుల్ ఆకలేస్తే అన్నం పెడతాం అవసరమైతే సాయం చేస్తాం ఆడాళ్ళు అడిగితే కాదంటావా ఇచ్చేస్తాం